겨울 나뭇잎 시 김국현 낭송 박순혜 눈길조차 주지 않는 한산한 등산 길가에는 가을에 떨어져야 할 잎들이 차디찬 겨울 견디며 빛바랜 포대자락 날리듯 떨어질까 두려워 봄 발자국 소리 들으며 부들부들 떨고 있다 피죽도 못 먹은 얼굴로 심장이 멈출 듯 색색거리며 피깨 없이 매달려 챗빛 나뭇가지에 한가닥 목숨 걸고 퍼덕거리고 있다 떨어져야 비로소 흙으로 돌아가 꽃이 되고 별이 되어 반짝이는 것을 영원히 타는 불이 어디 있으랴 해가 뜨면 서쪽으로 지고 꽃이 피면 떨어져야 열매를 맺거늘 죽은 목숨 붙어있다고 봄이 오지 않을까 영원히 타고 오지 않을까 자세히 계세요 감사합니다.